ముఖ్య గమనిక, ఈ వీడియోలో మీరు చూడబోతున్న ప్రాపర్టీకి సంబంధించిన అన్ని వివరాలు క్లియర్గా చెప్పాను. వీడియోని చివరి వరకు స్కిప్ చేయకుండా చూడండి. వీడియో నచ్చినట్లయితే లైక్, షేర్, సబ్స్క్రైబ్ చేయడం అయితే మర్చిపోవద్దు. హలో ఫ్రెండ్స్, ఈరోజు మీ అందరి కోసం ఒక మంచి ప్రీ లాంచ్ ప్రాజెక్ట్ని అయితే తీసుకొని మీ ముందుకు వస్తున్నానండి. సో ఈ ప్రాజెక్ట్ వచ్చేసరికి మనకు లింగంపల్లి దగ్గర అయితే ఉందండి. సో లింగంపల్లి మెట్రో ఎంఎంటీఎస్ స్టేషన్ దగ్గర అయితే ఉంటుంది. 5.5 ఏకర్స్లో 5 టవర్స్ అయితే ఉంటాయండి. చాలా అడ్వాంటేజెస్ ఉన్నాయి. ఈ ప్రాజెక్ట్ గురించి ఎక్స్ప్లెయిన్ చేస్తాను. సో ఇది చూసినట్లయితే శాంటా మారియా ఇంటర్నేషనల్ స్కూల్కి ఆనుకొని ఈ ప్రాజెక్ట్ అయితే ఉంటుందండి. అలాగే మనకు లింగంపల్లి ఎంఎంటీఎస్ స్టేషన్ అయితే చాలా దగ్గరగా అయితే ఉంటుంది. సో ఇది శాంటా మారియా. తర్వాత ఇక్కడ మీరు చూస్తున్నారు కదా, ఇది లింగంపల్లి మనకు ఎంఎంటీఎస్ స్టేషన్ అనమాట. చాలా దగ్గరలో అయితే మనకు డెవలప్మెంట్స్ అయితే ఉన్నాయండి. సో ఇక్కడ దీనికి కొంచెం బ్యాక్ సైడ్ మనం చూసినట్లయితే నల్లగల్లా వచ్చేస్తుందండి. సో ఇక్కడ చూసినట్లయితే మనకు వర్టెక్స్ 33 వెస్ట్ అని ఒక ప్రాజెక్ట్ అయితే అప్కమింగ్ ఉంది. దీని పక్కనే అపర్ణ సైబర్స్కేప్ అనే ప్రాజెక్ట్ అయితే కన్స్ట్రక్షన్ అయితే జరుగుతుందండి. అలాగే వర్టెక్స్ కింగ్స్ స్టోన్ పార్క్ అనమాట, విల్లాస్, చాలా బిగ్గెస్ట్ విల్లాస్ అయితే ఇక్కడ డెవలప్ చేస్తున్నారు. 200 విల్లాస్ అయితే కన్స్ట్రక్షన్ చేస్తున్నారు అనమాట వర్టెక్స్ వాళ్ళు. అలాగే ఇక్కడ మనకు అరవిందో రియాలిటీ వాళ్ళ రిజెంట్ అనే ఒక ప్రాజెక్ట్ అయితే అండర్ కన్స్ట్రక్షన్ అయితే ఉందండి. దీని పక్కనే చిరాక్ ఇంటర్నేషనల్ స్కూల్ అయితే ఉందన్నమాట. అలాగే కొంచెం ఇంకా ఇటు చూసినట్లయితే మై హోమ్ మంగళ ప్రాజెక్ట్ అయితే ఉందండి. సో ఈ ప్రాజెక్ట్ యొక్క ప్రైసింగ్ గురించి చెప్పాలి అంటే, ఈ ఏరియాలో అపర్ణ కానీ తర్వాత ఈ అరవిందో ప్రాజెక్ట్స్ కానీ చూసినట్లయితే 7,500 రూపీస్ కోట్ చేస్తున్నారండి. సో వీళ్ళు వచ్చేసరికి 6699 అనేది ఎర్లీ బర్డ్ ఆఫర్ కింద ఇస్తున్నారండి. రెగ్యులర్ ప్రైస్ చూసినట్లయితే 7,000 రూపీస్ అయితే ఉంటుంది. సో క్యాండియర్ డెవలపర్ అనేవాళ్ళు చాలా మంచి డెవలపర్స్ అండి. హైదరాబాద్లో ఒక ప్రాజెక్ట్ చేస్తున్నారు, క్యాండియర్ 40 అనమాట. సో అలాగే ఇది రెండో ప్రాజెక్ట్ అండి. కంప్లీట్లీ మై1 టెక్నాలజీలో కన్స్ట్రక్షన్ అయితే చేస్తున్నారు. ఎలివేషన్స్ కానీ చూసినట్లయితే ఏ విధంగా అయితే ఉంటుందండి. అలాగే వీళ్ళు బెంగళూరులో చాలా ప్రాజెక్ట్స్ అయితే చేస్తున్నారు. సో ఇదే ఎలా ఉంటుందండి మాస్టర్ ప్లాన్. 5.5 ఏకర్స్ 5 టవర్స్. సో దీని అడ్వాంటేజెస్ కానీ చూసినట్లయితే ఈచ్ ఫ్లోర్కి 5 ఫ్లాట్స్ మాత్రమే ఉంటాయండి. చూడొచ్చు ఇలా. అంటే దీని మీనింగ్ ఏంటంటే 4 ఫ్లాట్స్ అయితే కార్నరే ఉంటాయి. దీనివల్ల ఏంటంటే ఫుల్లీ వెంటిలేషన్ అయితే ఉంటుందన్నమాట. అలాగే రెండోది ఏంటి అంటే అడ్వాంటేజెస్, ఫ్లోర్ హైట్ కూడాను, ఫ్లోర్ టు ఫ్లోర్ హైట్ కూడా చాలా ఎక్కువగా అయితే ఉంటుంది. సో అది కూడా చూపిస్తానండి ఎంత ఉంటుంది ఏంటనే దాని గురించి. ఇక్కడ చూడొచ్చండి, 1958 ఎస్ఎఫ్టీ, 2540 ఎస్ఎఫ్టీ 3 BHK, తర్వాత 2656 అనమాట, 2656 ఎస్ఎఫ్టీ ఉంటుంది. 5.5 ఏకర్స్లో 50 ఫ్లోర్స్ టవర్స్ అయితే ఉంటాయి. 80% ఓపెన్ స్పేస్ అయితే ఉంటుందండి. 5 టవర్స్ అయితే ఉంటాయి. ఈచ్ ఫ్లోర్కి 5 యూనిట్స్ అయితే ఉంటాయి. అలాగే 62,000 ఎస్ఎఫ్టీ క్లబ్ హౌస్ అయితే ఉంటుంది. 3.33 మీటర్స్ హైట్ అయితే ఉంటుందండి ఈచ్ ఫ్లోర్కి. మొత్తం 1230 యూనిట్స్ అయితే ఉంటాయి. 100% వాస్తు అయితే ఫాలో అవుతున్నారండి. మిగతా ప్రాజెక్టులో కంపేర్ చేసుకుంటే 3 మీటర్స్ ఫ్లోర్ టు ఫ్లోర్ అయితే ఉంటుంది. ఇది 3.33 మీటర్స్ అయితే ఉంటుందండి. సో ఎమ్యూనిటీస్ కూడాను మంచి ఎమ్యూనిటీస్ అయితే ఉంటాయి. స్పెసిఫికేషన్స్ కూడా మంచి స్పెసిఫికేషన్స్ అయితే ఉన్నాయండి. ఇక్కడ ల్యాండ్స్కేపింగ్ ఈ విధంగా అయితే ఉంటుంది. స్పెసిఫికేషన్స్ కూడా ఇక్కడ ఉన్నాయండి. సో కంప్లీట్లీ మై1 టెక్నాలజీలో వెళ్తున్నారు. అలాగే అన్ని ఎమ్యూనిటీస్ అయితే ఇస్తున్నారండి. సో ఎర్లీ బర్డ్ ఆఫర్ కింద ఈ ఏరియాలో చాలా బెస్ట్ ప్రైస్ అని చెప్పాలి. 6699 ఈజ్ ద ఎర్లీ బర్డ్ ఆఫర్ అండి. సో రెగ్యులర్ ప్రైస్ అయితే 7,000 రూపీస్ పర్ ఎస్ఎఫ్టీ ఉంటుందన్నమాట. సో మరింత ఇన్ఫర్మేషన్ కావాలి అనుకుంటే డిస్క్రిప్షన్లో మా కాంటాక్ట్ నెంబర్ అయితే ఉంటుందండి. సో కాంటాక్ట్ చేయండి. So thank you friends, thank you for watching this video. Thank you.